Matthew chapter 22. Καὶ ἀποκριθεὶς χἀ Ἰησοῦς πάλιν εἶπεν ἐν παραβολαῖς αὐτοῖς λέγων· Ὁμοιώθη ἡ βασιλεία τῶν οὐρανῶν ἀνθρώπῳ βασιλεῖ, ὃς εἰσεποίησεν γάμους τῷ υἱῷ αὐτοῦ. Καὶ ἀπέστειλεν τοὺς δούλους αὐτοῦ καλέσαι τοὺς κεκλημένους εἰς τοὺς γάμους, καὶ οὐκ ἔθελαν ἐλθεῖν. Πάλιν ἀπέστειλεν ἄλλους δούλους, λέγων· Εἴπατε τοῖς κεκλημένοις· Ἰδοὺ τὰ ἄρισταν μου ἑτοίμακα, οἱ ταῦροί μου καὶ τὰ σιταστὰ τεθυμένα, καὶ πάντα ἕτοιμα· δοῦτε εἰς τοὺς γάμους. Οἱ δὲ ἀμελήσαντες ἀπῆλθαν, ὁσ μὲν εἰς τὸν ἴδιον ἀγρόν, ὥστε ἐπὶ τὴν ἐμπειρίαν αὐτοῦ. Οἱ δὲ λοιποὶ κρατήσαντες τοὺς δούλους αὐτοῦ ὕβρισαν καὶ ἀπέκτεναν. Ὁ δὲ βασιλεὺς ὠργίσθη, καὶ πέμψας τὰ στρατεύματα αὐτοῦ ἀπόλυσεν τοὺς σφανεῖς ἐκείνους καὶ τὴν πόλιν αὐτῶν ἐνέπρεσεν. Τάδε λέγει τοῖς δούλοις αὐτοῦ· Ὁ μὲν γάμος ἕτοιμός ἐστιν, οἱ δὲ κεκλημένοι οὐκ ἦσαν ἄξιοι. Πορεῦσθε οὖν ἐπὶ τὰς διεξόδους τῶν ὁδῶν, καὶ ὅσους ἐὰν ἴρητε, καλέσατε εἰς τοὺς γάμους. Καὶ ἐξελθάντες οἱ δοῦλοι ἐκεῖνοι εἰς τὰς ὁδοὺς συνήγαγαν πάντας ᐆς ἦραν, πονηροὺς τε καὶ ἀγαθούς. Καὶ ἐπλήσθη ὁ νύμφων ἀνακειμένων. Εἰσελθὼν δὲ ὁ βασιλεὺς θεάσασθαι τοὺς ἀνακειμένους, ἦδεν ἐκεῖ ἄνθρωπον οὐκ ἐνδεδυμένον ἔνδυμα γάμου. Καὶ λέγει αὐτῷ· Ἑταῖρε, πῶς εἰσῆλθες ὧδε μὴ ἔχων ἔνδυμα γαμοῦ; Ὁ δὲ ἐφιμώθη. Τάδε ὁ βασιλεὺς εἶπεν τοῖς διακόνοις· Δέσαντες αὐτοῦ πόδας καὶ χεῖρας, ἐκβάλλετε αὐτὸν εἰς τὰ σκότος τὸ ἐξώτερον. Ἐκεῖ ἔσται ὁ κλαυθμὸς καὶ ὁ βρυγμὸς τῶν ὀδόντων. Πολλοὶ γάρ ἦσιν κλητοὶ, ὀλίγοι δὲ ἐκλεκτοὶ. Τάδε πορευθέντες οἱ Φαρισαῖοι συμβούλιον ἔλαβαν, ὅπως αὐτὸν παγιδεύσωσιν ἐν λάγῳ. Καὶ ἀπεστέλλουσιν αὐτῷ τοὺς μαθητὰς αὐτῶν μετὰ τῶν Ἡρῳδιανῶν, λέγοντες· Διδάσκαλε, οἴδαμεν ὅτι ἀληθής εἶ καὶ τὴν ὁδὸν τοῦ Θεοῦ ἐν ἀληθείᾳ διδάσκεις, καὶ οὐ μέλεις σοι περὶ οὐδενός· οὐ γὰρ βλέπεις εἰς πρόσωπον ἀνθρώπων. Εἶπον οὖν ἡμῖν, τί σοι δακεῖ; ἔξεστιν δοῦναι κῆνσαν Καίσαρι ἢ οὔ; Γνὺς δὲ ὁ Ἰησοῦς τὴν πονηρίαν αὐτῶν εἶπεν· Τί με πειράζετε, ὑποκριταί; Ἐπιδείξατε μοι τὸ νόμισμα τοῦ κῆνσου. Οἱ δὲ προσήνεγκαν αὐτῷ δηνάριον. Καὶ λέγει αὐτοῖς· Τίνος ἡ εἰκὼν αὕτη καὶ ἡ ἐπιγραφή; Λέγουσιν· Καίσαρος. Τάδε λέγει αὐτοῖς· Ἀπάδατε οὖν τὰ Καίσαρος Καίσαρι, καὶ τὰ τοῦ Θεοῦ τῷ Θεῷ. Καὶ ἀκούσαντες ἐθαύμασαν, καὶ ἀφέντες αὐτὸν ἀπῆλθαν. Ἐν ἐκείνῃ τε ἡμέρᾳ προσῆλθαν αὐτῷ Σαδδουκαῖοι, λέγοντες μὴ εἶναι ἀνάστασιν, καὶ ἐπερώτησαν αὐτόν, λέγοντες· Διδάσκαλε, Μωυσῆς εἶπεν, ἐάν τις ἀποθάνῃ μὴ ἔχων τέκνα, ἐπιγαμβρήσει ὁ ἀδελφὸς αὐτοῦ τὴν γυναῖκα αὐτοῦ, καὶ ἀναστήσει σπέρμα τῷ ἀδελφῷ αὐτοῦ. Ἦσαν δὲ παρ᾽ ἡμῖν ἑπτὰ ἀδελφοί, καὶ ὁ πρῶτος γήμας ἐτελύτησεν, καὶ μὴ ἔχων σπέρμα ἀφῆκεν τὴν γυναῖκα αὐτοῦ τῷ ἀδελφῷ αὐτοῦ. Ὁμοίως καὶ ὁ δεύτερος καὶ ὁ τρίτος, ἕως τῶν ἑπτὰ. Ὕστερον δὲ πάντων ἀπέθανεν ἡ γυνή. Ἐν τῇ ἀναστάσει οὖν τίνος τῶν ἑπτὰ ἔσται γυνή; πάντες γὰρ ἔσκον αὐτήν. Ἀποκριθεὶς δὲ ὁ Ἰησοῦς εἶπεν αὐτοῖς· Πλανᾶσθε, μὴ εἰδάτες τὰς γραφὰς μηδὲ τὴν δύναμιν τοῦ Θεοῦ. Ἐν γὰρ τῇ ἀναστάσει οὔτε γαμοῦσιν οὔτε γαμίζονται, ἀλλ᾽ ὡς ἄγγελοι ἐν τῷ οὐρανῷ εἰσιν. Περὶ δὲ τῆς ἀναστάσεως τῶν νεκρῶν, οὐκ ἀνέγνωκτε τὰ ῥηθῖν ὑμῖν ὑπὸ τοῦ Θεοῦ, λέγοντας, Ἐγώ εἰμι ὁ Θεὸς Ἀβραὰμ καὶ ὁ Θεὸς Ἰσαὰκ καὶ ὁ Θεὸς Ἰακώβ; οὐκ ἔστιν ἁ θεὰς νεκρῶν, ἀλλὰ ζῶντων. Καὶ ἀκούσαντες οἱ ἄκλοι ἐξεπλήσανται ἐπὶ τῇ διδακεὶ αὐτοῦ. Οἱ δὲ Φαρισαῖοι ἀκούσαντες ἅ τε ἐφήμωσεν τοὺς Σαδδουκαίους συνέχθησαν ἐπὶ τὰ αὐτά, καὶ ἐπερώτησαν αἷς ἐξ αὐτῶν ναμικὰς πειράζων αὐτόν· Διδάσκαλε, ποία ἐν ταλὴ μεγάλη ἐν τῷ νόμῳ; Ἡ δὲ ἔφη αὐτῷ· Ἀγαπήσῃς Κύριον τὸν Θεόν σου ἐν ὅλῃ καρδίᾳ σου, καὶ ἐν ὅλῃ τῇ ψυχῇ σου, καὶ ἐν ὅλῃ τῇ διανοίᾳ σου. Αὕτη ἐστὶν ἡ μεγάλη καὶ πρώτη ἐνταλή. Δευτέρα ὁμοία αὐτῇ, ἀγαπήσῃς τὸν πλησίον σου ὡς σεαυτόν. Ἐν ταύταις ταῖς δυσὶν ἐνταλαῖς ὅλος ὁ νόμος κρίμεται, καὶ οἱ προφῆται. Συνηγμένων δὲ τῶν Φαρισαίων ἐπερώτησεν αὐτοὺς ὁ Ἰησοῦς, λέγων· Τί ὑμῖν δακεῖ περὶ τοῦ Χριστοῦ; Τίνας υἱός ἐστιν; Λέγουσιν αὐτῷ· Τοῦ Δαυΐδ. Λέγει αὐτοῖς· Πῶς οὖν Δαυὴδ ἐν πνεύματι καλεῖ αὐτὸν Κύριον, λέγων· Εἶπεν Κύριος τῷ Κυρίῳ μου, κάθου ἐκ δεξιῶν μου, ἕως ἂν θῶ τοὺς ἐχθρούς σου ὑπὸ κάτω τῶν ποδῶν σου; Εἰ οὖν Δαυὴδ καλεῖ αὐτὸν Κύριον, πῶς υἱὸς αὐτοῦ ἐστιν; Καὶ οὐδεὶς ἠδύνατο ἀποκριθῆναι αὐτῷ λόγον, οὐδὲ ἐτόμησαν τοῖς ἀπεκαίνες τῆς ἡμέρας ἐπερωτῆσαι αὐτὸν οὐκέτι.